둘 셋 다이빈 투 아이브 안녕하세요 아이비입니다 여러분 2022년 새해가 밝았습니다 2021년에 다이브를 만날 수 있어서 너무 뜻깊었고 2022년에도 다이브와 함께 할 수 있어서 너무 놀랍니다 네 다들 2022년 계획 세우셨나요? 저희는 2022년에 다이브와 자주 만날 수 있도록 더 노력할게요 우리 다 같이 약속해요 참 그리고 또 올해는 호랑이라고 해요 아기 호랑이처럼 기세 좋은 한 해가 되시길 바랄게요 또 올 한 해 아이브와 함께 다이브 여러분이 소원하는 모든 것들이 이루어지는 한 해가 되었으면 좋겠습니다 아이브와 다이브가 함께할 2022년도 많이 기대해주세요 다이브 여러분 새해 복 많이 받으세요 지금까지 아이브였습니다 감사합니다